滿跳跳揈，邊個喺窗外叫得咁撚慘？巷口紙灰飛過窗，燈下人影好似成條撚樣。觀察族家族污糟替死鬼，遮大口嚇到把聲沙撚晒，話係魂魄俾人溝撚咗，話係路上撞邪大銀喎。城門口重壓落嚟，風吹流言傳得好快，一盞油燈揈下揈，邊個都驚大爛頭全破敗。叫魂叫魂，一聲一聲逼緊人。叫魂叫魂，夜色咬住每道門，咪蒲頭咪出聲，全城都在聽風聲。叫魂叫魂，邊個名最嚇人？街頭賣餅個阿伯響音唔聲，嚇到成頭大汗，直步妹妹耷低頭，手指不自主咁震到唔識聽。東邊傳嚟炒家令，西邊又話捉妖捉賊，邊個疑心生暗鬼，邊個就屈成冤魂鬼。案卷堆到好似座山，字字句句都似鬼調嘅冚家鏟，心都通宵天都就快光，人心比黑夜更加難明。皇城深處痛冰冰，一句傳聞壓落嚟，從前根上面要嘅根本唔係證據，係要將每個人心都鎖。